鏡頭來去台南，台南北門的南二線路邊路邊雙爿攏有大叢樹仔南洋杉。啊，毋過呢，這馬遊客發現講，有若幾若十叢的樹尾攏予銼掉。區公所是出面解說講，主要是考慮安全的問題，驚講紲落來風颱季欲到位啊，風會風若傷透，會共樹仔扇倒去。探訪台南北門鄉村濱海遊憩區的南二線，每若經過通看著雙爿路邊有青蔭蔭的南洋杉，這陣有十幾叢樹仔，予人斷頭式修剪。實際到場在地里民無奈提出舊年風颱天南洋杉扇倒佇路邊的相片，原來是影響著里民的生命財產安全，尾手由公所來處理。誠離譜啦！我進前經過的時陣吼，遐全部樹仔攏足濟，啊，毋過這馬看彼相片，我驚著全部樹仔攏賰一半。風颱天抑是風大，較過來便的去予公所，較伊較緊出來救的，無暗時啊人啊漁民徛過吼，攏造成有人受傷過啊！啊，出入去講著欲按怎？欲欲叫啥負責？啊，我這閣講歹的，也也無也無賠償啦。區長講會按呢生，主要是南洋杉無像其他的樹仔通受樹身，𪜶才會修剪樹仔的懸度。另外，因為北門外海土壤鹽分懸，故來造成植物無好湠根。每若東北季風，樹仔根本崁袂牢。在地里長無奈表示，無整修袂使植，有厝後壁嘛種樹，恐驚連厝頂嘛會講歹去。安全一定愛共顧咧，啊，毋是美觀，啊你美觀是原來愛著，但是哦，安全你你這無曉你咧倒咧，像頭拄像舊年我拄仔報九叢。南洋杉會一直長，長到三四樓高，啊，變成說就頭頭重腳輕啦，啊，所以導致於說吼，你若講不管怎麼有有個有一些風來吼，就很容易很容易倒塌。種樹雖然美觀，毋過愛考慮周邊環境，像這種大叢的南洋杉，若不幸倒去，毋是三四個人來拎，就法度徙頂重。在地人喊聲，望政府注重人民的安全。記者李上台南採訪報導。